الحمد لله رب العالمين، والصلاة والسلام على رسول الله من لا نبي بعده. ލޮބެތި އަޚުންނާ އުޚްތުންނޭ! މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއް ގަންނަނީ އިމާމް މުސްލިމް ރިވާ ކުރައްވާފާ ޙަދީޘެއް. އެ ޙަދީޘް ބަސްފުޅުގެ މާނަ ގަންނަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ނަރަކަވަންތަވެރިންގެ ތެރެއިން ދެ ބާވަތެއްގެ މީހުން ވޭ، ތިމަން ކަލޭގެފާނު އެ ދެ ބާވަތުގެ މީހުން ދެކެވަޑައި ނުގަންނަވަމޭ. އޭގެ ތެރެއިން އެއްބާވަތެއް ގޮތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ونساء كاسيات عاريات. އޭގެ ތެރެއިން އެއްބަޔަކީ އަންހެނުންތަކެކޭ، އެ އަންހެން ކަނބަލުންތަކަކީ ހެދުން ލާގެން އެކަމަކު އޮރިޔާމުން ތިބޭ އަންހެން ކަނބަލުންތަކެކޭ. ހެދުން ލާގެން ބަރަހަނާ ޙާލުގަ ތިބޭ އަންހެން ކަނބަލުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެވަޑައި ނުގެން ކަމުގަ ވީނަމަވެސް، މިއަދު އަޅުގަނޑުމެންނަށް މި ސޯޝަލް މީޑިއާގެ އެކި އެކި ޒަރީޢާއިން ނުވަތަ މީސް މީޑިއާ މީގެން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އެ ކަނބަލުންގެ ހެދުންތަކުގެ ސަބަބުން އެ ކަނބަލުންގެ އައުރަ ނިވާނުވޭ. އެ ހެދުންތަކުގެ ސަބަބުން އެ ކަނބަލުންގެ ހަށިގަނޑުގެ ވަނާތައް ނިވާނުވާ ފަދަ ހެދުންތައް ލާގެން ތިބި އަންހެނުންތައް. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ޙަދީޘް ބަސްފުޅުގަ ބަޔާން ކުރައްވަނީ، އެ އަންހެނުންތަކަކީ ނުބައި ކަމަށް ލެނބި އުޅޭ ބައެއް ކަމުގަ. މިއަދު އަޅުގަނޑުމެން މީސް މީޑިއާގެ ވަސީލަތްތައް ބަލާލުމުން އެބަ ފެނޭ، ތަފާތު އެކި އެކި ފާޙިޝް ކަންކަމަށް ދަޢުވަތު ދޭ ގޮތަށް އެބައެއްގެ ހެދުންތަކާ، އަޅާފާ ހެދުންތަކާ، އެބައެއްގެ ހަށިގަނޑުން ލައްވާ ލެއްވުންތަކުގެ ސަބަބުން އެބަ ދަޢުވަތު ދޭތަން އެބަ ފެނޭ. މިކަންކަމަކީ އަޅުގަނޑުމެން އެކަންކަމަކުން ދުރުވާން ޖެހޭ ކަންތައްތައް. ދެން އެއަށްވެސް އެއަށްފަހު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާނީ، އެ ކަނބަލުންނަކީ ނުބައި ކަންކަމަށް ލެނބި އަދި ނުބައި ކަންކަމަށް ލަނބާ އުޅޭ ބައެކޭ. ނުބައި ކަންކަމަށް ލަނބަނީ އެމީހުންގެ އެ ޢަމަލުތަކުގެ ސަބަބުން. އެއްކަލަ ފާޙިޝް ވައްތަރުތައް ކެމެރާ ކުރިމަތީގަ ޖައްސާ، އެއްކަލަ ފާޙިޝް ފޮޓޯތައް އެބައިމީހުން ނަގާ، މީސް މީޑިއާގެ ތެރެއަށް ލުމުގެ ސަބަބުން، މީސްތަކުން އެކަމުގެ ސަބަބުން ތަފާތު އެކި އެކި ފާޙިޝް ކަންކަމަށް އަރާގަންނަނީ. ތަފާތު އެކި އެކި ކުށްތަކަށް އަރާގަތުމުގަ އެ ފޮޓޯތަކާ އެ ވީޑިއޯތައް ބޭނުން ކުރަނީ. ތަފާތު އެކި އެކި މުންކަރާތްތައް އޭގެ ސަބަބުން މުޖުތަމަޢު ތެރޭގަ ފެތުރިގެންދަނީ. ވީމަ، މިކަމަކީ ޚާއްޞަކޮށް އަންހެން ކަނބަލުން ވަރަށް ބޮޑަށް އެކަމަކާމެދު ރައްކާތެރިވެ ސަމާލުވާން ޖެހޭ ކަމެއް. ސަބަބަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ޙަދީޘްގަ ބަޔާން ކުރައްވާފައި އެފަދަ އަންހެނުންތަކަށް ލިބިގެންދާނެ ޢަޛާބު. މިގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަނީ، لا يدخلن الجنة، އެ ކަނބަލުން ސުވަރުގެ ނުވަންނާނެ. އަދި ސުވަރުގޭގެ ވަސްވެސް އެ ކަނބަލުންނަށް ނުލިބޭނެ. އަދި އެވެނި މިވެނި ދުރުމިނަކަށް ސުވަރުގޭގެ މީރު ވަސްވޭ. ނިކަން ވިސްނަވަ ބައްލަވަ. މި ޙަދީޘް ބަސްފުޅުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާ މިވަނީކީ އެއްވެސް ޙާލެއްގަ ޝިރުކު ކުރާ ބަޔަކަށް ސުވަރުގެ ނުވަދެވޭނެ ވާހަކައެއް ނޫން. އަދި ޝިރުކު ކުރާ ބަޔަކަށް ސުވަރުގޭގެ ވަސް ނުލިބޭނެ ވާހަކައެއް ނޫން. ނަމަވެސް އަންހެން ކަނބަލުންތަކެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްފަނީ އެ އަންހެން ކަނބަލުންނަކީ އެބައިމީހުންގެ ވަނާތައް ފާޅުކުރުމަށް އަދި އެބައިމީހުން އެ ހަށިގަނޑުތަކުން ލައްވާ ލެއްވުންތަކުގެ ސަބަބުން ނުބައި ކަންކަމަށް ދަޢުވަތުދޭ އަންހެނުންތަކެއްގެ ވާހަކަ. އަޅުގަނޑުމެންނަށް މިއަދު އަޅުގަނޑުމެން ސޯޝަލް މީޑިއާގެ ވަސީލަތްތަކުން މި ފެންނަ އަންހެން ކަނބަލުންގެ ޙާލަތަކީ މީ ނޫންތޯ؟ ނިކަން ވިސްނަވާ. މިފަދަ ޙާލަތެއްގަ ވަނިކޮށް އެ ކަނބަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަރުގަންނަވާފި ކަމުގަ ވަނީ ނަމަ، އެ ކަމުގެ ސަބަބުން ވެގެންދާނެ ގޮތް. އެ ފޮޓޯތަކާ ވީޑިއޯތައް އަޅުގަނޑުމެން ހުއްޓާނީ ކިހިނެއްތޯ؟ އެކަން އަޅުގަނޑުމެން ޑިލީޓް ކުރާނީ ކިހިނެއްތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ދޭނީ ކޮން ޖަވާބެއްތޯ؟ މިކަންކަމާ މެދު ވަރަށް ފުންކޮށް ވިސްނާލަން ޖެހޭ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑަށާ ތިޔަ އެންމެހާ ބޭފުޅުންނަށް އިސްލާމް ދީނުގެ ހެޔޮ ގޮތުގަ ފައިތިލަ ސާބިތުކޮށް ހުރުމުގެ ހެޔޮ ތައުފީޤު މިންވަރު ކޮށްދެއްވުން.